꿈속에서 검은 LP판이 돌아가며 만드는 음악을 듣고 있었다. 그 음악은 기억되지 않고 다만 LP판의 회전과 바늘의 부딪힘이 만드는 그 찰나의 연속 동작만 기억된다. 꿈에 나는 먼 두 곳에 같은 시간대를 머물렀다. 전화가 연결되지 않고 이곳에 있는 나는 저곳에 있는 내게 연락을 취하지 못해 안타까웠다. 내 유년의 바다는 언제나 햇빛에 반짝거리고 내가 어린 날 잠자던 골방에 놓여있던 전축은 언제나 다섯 장의 LP판을 하나씩 떨어뜨리며 내가 잠들 때까지 그리고 내 꿈속에까지 음악을 전해주었다. 내 사춘기의 고민은 볼륨을 최대한 높인 차이콥스키의 피아노 협주곡으로 위로받았고 내 풋사랑은 팝송 가사를 외우며 풋사과처럼 서서히 익어가거나 사라져갔다. 내 연민은 보일 듯 말 듯 가려진 어른들의 아픈 비밀을 이해하며 나를 성숙하게 했다. 꿈에 나는 가끔 내 유년으로 돌아가 잃어버린 아픈 가슴을 느낀다. 언제나 바다는 파도치지 않고 잔물결들은 햇빛에 반짝인다. 음악은 늘 골방에 놓여있던 전축이 들려주고 꿈에 내게선 풋사가 향이 난다. 나는 얼마나 멀리 와 있는 걸까? 또 얼마나 더 멀리 가야 하는 걸까? 돌아갈 수 없다는 걸 알고나 있는 걸까? 꿈이 가져다 주지 않으면 절대로 내게 다시 오지 않을 그 낯익은 모든 것들이 내 꿈 밖에서 얼마나 낯설게 느껴지는지. 너무 멀리 와버려 돌아봐도 보이지 않는 그 낯선 것들이 내 꿈속에서 얼마나 낯익은 것들로 변하는지. 꿈에서 다시 잃어버린 그 음악들을 듣고 싶다. 꿈에서 머리를 파묻고 번뇌하던 젊은 날의 시간을 찾고 싶다. 다만 꿈에서 잃어버린 그 모든 것들로 돌아가고 싶다. 꿈에 나는 LP판이 돌아가며 내는 지직거리는 그리운 음악을 호흡한다. 꿈에 나는 그 반짝거리는 물결들의 작은 움직임을 보며 바다 냄새를 느낀다. 꿈에, 다만 꿈에 나는 풋사과 향을 풍기며 잃어버린 노래를 흥얼댄다.